আহত অবস্থায় এরারে উসমানী মেডিকেলে চিকিৎসার লাগি আমরা লইয়া আইছি গাড়ি দিয়া। আনিয়া এই মুহূর্তে আমরা জানি যে এখানে দুইজনরে মৃত ঘোষণার সঙ্গে সঙ্গে করলিছইন। এরার ব্লিডিং, প্রচুর ব্লিডিং অইছে এরার শরীলো, ওই এরার এখানে কতগুলো চিকিৎসার যারা আছইন, এরা কইরা যেন এরা মারা গেছইন। আর বাকি মোটামুটি 15 জনের মতন এই মুহূর্তে এখানে আছইন ভর্তি। আর মোটামুটি পাঁচজন আমার জানা মতে এখানে আইসিইউর মধ্যে আছইন। এরার অবস্থা খুবই আশঙ্কাজনক, ব্লিডিং চলের, এরার এখনো বন্ধ অর না। আর বর্তমান অবস্থায় মনে করেন, আর আমরা ইতিপূর্বে একজন এখানে খবর পাইছি যে একজন নাকি এখানে আরো জন ইয়ে হয়ে গেছে, মানে মারা গেছে। আমরা এতটুকু খবর পাইছি, এখনো সঠিক আমরা খবর পাই, এখনো নিশ্চিত হইতাম পারলাম না, কিন্তু আমরা জানছি একটু আগে যে এ বিলে মারা গেছে। রক্তর ধারে পড়ের অবস্থা, তারা লইয়া আইছে, আমি দেখছি না, ওখানে আইছি। কিতা হইছিল? ঘটনা এটা যে গালে লাগছে, লাগার পরে আমার ছেলে বাড়িত কাজ করে, মশলা উসলা ফালাই তুইয়া দৌড়িয়া গেছে। আর একজন যে মাথাত মারছে, গেছে আমার পুরা যাইছে তারা। আমি দৌড়িয়া বাড়াইছি, বাড়াইছি, আমার পাশে রক্ত পাইয়া পরে দৌড়িয়া লইয়া আইছি। আর ওইটা পারছি না। আমার ভালো লাগে দেখা হয়েছে না, আমি শুধু উড়ি করে তো আইছি, একলা ভালাই আইছি, আল্লাহ। মানে আপনারার লগে কোনো ঝামেলা নাই? আমরা লগে কুত্তা না, আমরা বাড়ির লাগা ঘরর লগে লাগছে, ও সব ও গেছে, ও বড় হইয়া গেছে। বড় হইয়া গেছে। ও বাড়ির আপনাদের যদি আসলে মারতে যায়, ঘরে বই থাকা যায় না, কোনটা। ও বাড়াইছে, বাড়াইনি যাওয়া পরে ওই যে কোনটা বলছে। আপনার কিতা হয়? আমার ছেলে, আমার এক ছেলে, স্বামী মারা গেছেন এই 2 বছর হইতে পারে, ওই ছেলে রোজগারি করে আর খাবার। ওদের চিকিৎসা করতে হয়ে থাকে, আর আমার কাছে বলতো খেয়ে দিতে হইব, আমার চলতে হইব, আমার বাচ্চাটা জীবনের লাগে একটা খুশ করলো তারা। আমি সরকার থেকে একটা ঘর পাইছিলাম, আর থুড়া থুড়া কাজ বাকি রয়েছিলাম, আর গুয়াহাটি অন্য রুজি রোজগার করিয়া তো কাজ এই যে করতে কইরা নিয়ে আবার তো কাজ করাইছে, আমার মশলা উসলা দোকান নষ্ট করে। মিস্ত্রি এসে আমার ঘরে লইয়া যাচ্ছে হাসপাতাল।